그동안 이런 공부를 많이 하셨잖아요. 이런 공부를요 많이 하셨는데, 이제부터는 조금 다른 형식으로 조금 알아보셔야 될 이야기가 돼요. 우리는 이제 작업을 할 때 어떤 기계를 쓰게 돼요. 그 기계가 뭐냐, 교합기라고 부르는데요. 그 교합기를 이제 알아봐야 되는 이야기가 이 안에 숨어 있어요. 이 파일만 봤을 때 그동안 동영상도 계속 보셨겠지만은, 보시면 그냥 그렇구나, 뭐, 아, 이런 게 있었구나 라고 생각하실 수가 있어요. 근데 실무적으로 와닿지가 않아요. 왜냐, 그냥 이런 이야기를 하는 것 같이 보이거든요. 그래서 조금 다른 파일을 한번 핸들링을 해봐야 돼요. 자, 뭐냐면 이런 파일인데요. 이 파일을 조금 보셔야 되는 이야기가 돼요. 무엇을 이야기를 하려고 그러느냐, 교합기를 끄집어내야 돼요. 교합기를. 우측 모니터에는 자료들이 있고, 지금 여러분이 보시고 계시는 화면은 이제 좌측 화면인 거예요. 좀 이해를 해주시고, 보시면 이런 교합기들이 있죠. 뭐 A사, B사, 뭐 C사, 뭐 많이 있는데요. 교합기로만 따지면 아마 인터넷을 구글에 들어가셔가지고 인터넷을 찾아보시면 많은 교합기들이 나오는데요. 대략 한 1000종에서 2000종 정도가 있을 거예요. 근데 거의 대부분이가 2000종에서 2000종의 그림들이 뭐냐면은 거의 해부학이라는 타이틀을 가지고 있어요. 해부학. 그 전에 뭐 동영상에서 계속 말씀을 드렸지만은 이 해부학을 가지고 해석을 한 거예요. 해석을. 즉, 이 스컬 갖고 해석을 했다 그 말이죠. 스컬 가지고만. 사람 이야기를 이야기를 하는 게 아니라 스컬 자체로만 해석을 했다는 거예요. 스컬 자체. 그래서 스컬 자체의 시스템을 조금 알고 교합기로 넘어가셔야지 이해하기가 조금 더 쉬우실 거예요. 그래서 이 설명을 조금 하려고 그럽니다. 이 설명을요. 보면 여기를 보시면은 이거를 뭐 정확히는 안 되겠지만은 FH 플레인이라고 그래요. FH 플레인. 그러니까 FH 플레인이라는 거 보시면 여기 아나하연에서 연결시켜서 귀 쪽을 연결시켜 가지고 하나의 플랜을 잡은 것을 FH 플레인이라고 부르는 거고, 쉽게 말씀드리면, 그 다음에 여기 이렇게 보시면
플랜을 보시면 두 개 플랜이 이렇게 나오잖아요. 여기는 뭐 파라탈 플랜, 뭐 캠퍼 플랜, 기용사들한테는 캠퍼 플랜이라는 것이 좀 익숙해져 있을 거예요. 이렇게. 자, 그러는데 여기에 해석을 그동안은 어떻게 해석을 했냐면 교합기를 만들기 위해서 이 스컬을 다른 식으로 해석을 했다는 거예요. 어떤 식으로? 컨다일을 기점으로 해석을 했다는 거예요. 여기 나와 있는 교합기들이. 맞는 말이에요. 이 교합기를 보시면 해부학 교합기라고 명시가 되어 있어요. 해부학 교합기. 이 그림하고 맞는 말이잖아요. 자, 그러면 무슨 말을 하느냐, 교합기를 한번 가져다가 볼게요. 여러분이 이해하기 쉽게끔 조금 줄여야 할까요? 조금 줄이죠. 이 컨다일을 기점으로 해가지고 만들었다는 거예요. 이렇게 한번 해볼까요? 이런 형식으로. 그러다 보니까 해석법이 좀 다른 거예요. 회전을 하게 된다. 그러면은 전에 보셨듯이 파일을 다른 걸로 한번 가져와 볼게요. 어디 있을까요? 여기 있네요. 자, 똑같지는 안 되겠습니다만은 뭐 가장 유사하게 맞춰서 한번 볼게요. 자, 비슷하나요? 비슷하지 않나? 조금 최대한 비슷하게. 포제도형에서 보셨듯이 요런 거 포제도형 기억나시죠? 기억나실 거예요. 이런 포제도형. 그때 뭐라고 그랬냐면 여기 종말 접번 운동로로 간다 그랬어요. 이렇게. 그랬죠? 다 배우셨을 거예요. 자, 그러면 어떻게 교합기가 핸들링을 되느냐? 놓고 삐그르륵 돌게 되면 또 잘 모르시겠다. 그러면은 이렇게 해보죠. 이렇게. 자, 조금 이해가 되실 거예요? 이거하고를 그룹으로 이렇게 해서 돌리게 되면 여기 보이시면 컨다일 있잖아요. 컨다일. 이런 형식으로 열린다는 거예요. 이런 형식으로. 이해가 되시나요? 예?
이게 요런 형식으로 떨어진다는 거예요, 지금. 응? 그런데 이제 재밌는 이야기가 여기서 튀어나와요. Nice shooting, Tex.